Assalamu alaikum, my name is Fatima. নামাজকে বলো না কাজ আছে, কাজকে বলো আমার নামাজ আছে। নামাজ বিহীন পরপারে কি জবাব দিবে তুমি প্রভুর কাছে? নামাজকে বলো না কাজ আছে, কাজকে বলো আমার নামাজ আছে। ফজর কাটে ঘুমের ঘোরে, জুয়ার কাজে কাজে। আসর কাটে খেলায় ধুলায়, মাগরিব মাঝে মাঝে। ফজর কাটে ঘুমের ঘোরে, জুয়ার কাজে কাজে। আসর কাটে খেলায় ধুলায়, মাগরিব মাঝে মাঝে। এশার সময় হয়ে এলে থাকো মিছে দুনিয়ার পিছে। নামাজকে বলো না কাজ আছে, কাজকে বলো আমার নামাজ আছে। নামাজ বিহীন পরপারে কি জবাব দিবে তুমি প্রভুর কাছে? প্রভুর হুকুম মানো রে ভাই, থাকো তুমি যেথায়। সময় গেলে পাবে না ফিরে, মরণ তোমার লইবে ঘিরে। প্রভুর হুকুম মানো রে ভাই, থাকো তুমি যেথায়। সময় গেলে পাবে না ফিরে, মরণ তোমার লইবে ঘিরে। জেনে রেখো মরণ তোমার অতি কাছে। নামাজকে বলো না কাজ আছে, কাজকে বলো আমার নামাজ আছে। নামাজ বিহীন পরপারে কি জবাব দিবে তুমি প্রভুর কাছে? নামাজকে বলো না কাজ আছে, কাজকে বলো আমার নামাজ আছে। আসসালামু আলাইকুম, জাজাকাল্লাহ খাইরান। ভাই বইন অকল, আপনারা যেরা এই ভিডিওটা দেখছইন, স্পেশালি আমার এই ছোট্ট ভাতিজির কণ্ঠে সুন্দর একটা গজল শুনছইন। আসলে এই গজল না, ইটা আমরারে উপদেশ দেওর। এই ছোট্ট ভাতিজির কণ্ঠে উপদেশ কুনটা দেওর? যেন নামাজরে আপনে কইবা না আমার কাম আছে, কামরে কউক্কা আমার নামাজ আগে। মুসলমান আর একজন কাফিরর পার্থক্য অইলো গি নামাজ। যুদি আপনে আজানর সাথে নামাজ পড়তা পারইন, টাইমর অওয়ার লগে নামাজ পড়তা পারইন, আর নামাজর যে মহব্বত আপনার দিলো থাকে আর নামাজ পড়ইন, তা অইলে আপনে মনো করবা আপনে মুসলমান। আর মারা যাবার বাদে কিয়ামতর দিন যে সময় হিসাবটা অইবো, ইটা নামাজর ব্যাপারে হিসাব অইবো। আর নামাজ অইলো গি জান্নাতর চাবি। সুবহানাল্লাহ। ভাই বইন অকল, একবার চিন্তা করি দেখউক্কা, আমরা লাইফো অনেক জিনিস করতাম পারি, অনেক জিনিস করি। নামাজ এমন এক জিনিস, কালিমা পড়ার বাদে কিন্তু যে হুকুম আইছে আল্লাহর পক্ষ থাকি, ইটা অইলো গি নামাজ। আর এই পাঁচ ওয়াক্ত নামাজ আমরার লাগি ফরজ করা অইছে। নামাজ এমন একটা ইবাদত, কইছইন, উবাইয়া পড়তে না পারলে বইয়া পড়ো, বইয়া না পড়তে পারলে ঘুমাইয়া পড়ো, ঘুমাইয়া যুদি পড়তে পারো না, ইশারায় পড়ো। আল্লাহু আকবার। নামাজ মুসাফিরর অবস্থায় আছইন, আপনারে নামাজ কাট করি দিয়া আপনারে হাফ করা অইছে। এমন নামাজ এত ইম্পর্টেন্ট। আমরা অনেক জিনিস এক্সকিউজ মারা বলে আমি কামো আছি, নামাজ পড়তাম পারতাম নায়। কামো যুদি আপনে থাকইন, আপনার টয়লেটো ধরলে আপনে কিতা টয়লেটো যাইতা নায় নি? আপনার যুদি বিয়া শাদিত যাইন, প্রোগ্রামো যাইন, বুলে না আমার মেকআপ নষ্ট অই যিবো, কিংবা আমার স্যুট খুলতাম নি, জুতা খুললে আমি পাও ধুইতাম নি, নামাজ পড়তাম নি। ভাই বইন অকল, ই সময় যে আপনার টয়লেটো ধরে, আপনার হসপিটালো ডাক পড়ে, আপনে কিতা করবা? দৌড়িয়া যাইবা। ফজরর ওয়াক্ত আমরা অনেক সময় আমরার বউরে, আমরার বাইচ্চারে, আমরার ফুয়া ফুরিন্তরে আমরা ঘুম থাকি তুলি না। না, আমার ফুরি স্কুলো যাইতো, আমার ফুয়া স্কুলো যাইতো, কামো যাইতো, এর লাগি আমি তুলি না। একবার চিন্তা করি দেখউক্কা, এই সময় যদি আপনার ঘরো আগুনে ধরে, আপনে কিতা করবা? কইবা নি, "না, আমার মায়ার বউ ঘুমাই থাকছইন, আমার মায়ার জামাই ঘুমাই থাকছইন, ঘুমাই থাকউক্কা, বাইচ্চা ঘুমাই থাকউক্কা, একটু পরে কামো উঠা যাইতা"? জি না, তারারে ডাকিয়া তুলি আপনে ঘর থাকি বার করবা। যদি তারা আপনার ডাকর আওয়াজে তারা উঠইন না, বাদে আপনে করবা কিতা? টানিয়া লইয়া যাইবা। কেনে? বুলে, "আমার মায়ার জানর টুকরা, আমার ফুয়া ফুরিরে, বউরে, বাইচ্চারে আগুন থাকি বাঁচাইতাম অইবো।" তে জাহান্নামর আগুন এর চেয়ে আরো বেশি দা দা করিয়া জ্বলবো, আরো ডেঞ্জার আগুন। এই আগুন থাকি আপনে বাঁচাইতে অইলে আপনার ফুয়া ফুরিরে, আপনার ফ্যামিলিরে প্লিজ নামাজটা শিক্ষা দেউক্কা। নামাজ যে সময় বান্দা বান্দি অকলে সহি করি, শুদ্ধ করি, টাইম মতো সঠিকভাবে পড়বা, ইনশাআল্লাহ নামাজে তারারে প্রত্যেকটা বাদ কাম থাকিয়া তারারে বাঁচাই লিবো। আমরা ফুয়া ফুরিন্তরে অনেক জিনিস শিক্ষা দেই, আপনে একটা জিনিস শিক্ষা দেউক্কা, সঠিকভাবে শিক্ষা দেউক্কা, অউ এক জিনিসে দেখবা নে আপনার সব কিছু শিক্ষা দিবো। আর এই জিনিসটা অইলো গিয়া আপনার কোরআন। সুবহানাল্লাহ। কোরআন সঠিক করি শিক্ষা দিলেউক্কা আপনার ফুয়া ফুরিন্তরে, বাইচ্চিন্তরে, খালি খতম পড়াইবার লাগি নায়, বুঝিয়া পড়ানির লাগি আপনে যদি শিক্ষা দিলাইতা পারইন, এই কোরআনে মা বাপ কিতা কইন, ফ্যামিলি কিতা কইন, আত্মীয় স্বজন কিতা কইন, নামাজ কিতা কইন, এবাদত বন্দেগি কিতা কইন, সব কিছু এই কোরআনে আপনার শিক্ষা দিলাইবো ইনশাআল্লাহ। সো জাজাকাল্লাহ খাইরান চাচা, তুমারে এগেইন খুব সুন্দর করি নাশিদ কইছো করি। আর আপনারা দোয়া করবা আমার এই ভাতিজির লাগিয়া, তান মা বাপর লাগি, ফ্যামিলির সবর লাগি। আল্লায় যেন এই ভাতিজি সহ আরো প্রত্যেকটা বাইচ্চা কাইচ্চারে, তারারে যেন আল্লায় মা বাপর লাগি সদকাতুল জারিয়া হিসাবে কবুল করইন। আর আমরার যারার বাইচ্চা কাইচ্চা আল্লায় দুনিয়াত এখনো দিছইন না, আল্লায় যেন তারারে নেক আওলাদ দান করইন। যারারে আওলাদ দিছইন, আল্লায় যেন তারারে নামাজি বানাইন, আমরারে যেন আল্লায় নামাজি বানাইন। পাঁচ ওয়াক্ত নামাজ টাইম মতো, সময় মতো যেন আমরা আদায় করতাম পারি, আল্লায় তৌফিক দিন। জাজাকাল্লাহ খাইরান। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। ইন্নাহু হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাশাআল্লাহ।